সাথে যাচ্ছে, কিন্তু ওখানে বংশ দুজনকে মেরে এবং সবসময় একটা ভয় ছিল। কেউ কেউ বলে সে কিছু কিছু সৈন্য সরকার সাজিয়ে রেখেছে, এদেরকে বাঁচানো যায় না, তার জন্য সাজিয়ে রেখেছে। কৃষ্ণ অন্তর তার এই মনোভাবটা পরিবর্তন করবার জন্য কৃষ্ণ এই যমুনাতে তাকে তার সহায়তা দেখিয়েছে। তুমি আমার রক্ষার জন্য চিন্তন করছি, কিন্তু আমি সামান্য, আমি স্বয়ং হব, আমি যা করব তাই হবে, এর বেশি কিছু জগতে হবে না। আমি সব কিছু করি আমার ইচ্ছাতে, সব কিছু নয়, আমার ইচ্ছা বিনা ধ্বংস কিছু। নিজের স্বয়ং রূপ দেখিয়ে এই আশ্বাসনটা তাকে দিলে সে নিশ্চিন্ত হয়ে গেল, না কোনো বাহিনী সব হয়ে কেউ কিছু করতে পারে না, এটা মাত্র বলছি। অত একদিন তখন আনন্দিত হলে তার ভয় চলে গেল, কৃষ্ণ বলরাম। এদিকে এক একজন টিকাকার এক এক সুন্দর রূপে এক একটা জিনিসকে সুন্দর বক্তব্য। কোন টিকাকার বক্তব্য হচ্ছে, আমরা যে কথাটা জানি সকলেই জানে, কি বলে, বৃন্দাবন ছেড়ে কৃষ্ণচন্দ্র কখনো কোথাও যান, বৃন্দাবনম পরিত্যজ্য পাদমেকম ন গচ্ছতি, এক পাও তিনি কোথাও যান। অতএব আমরা বলি কৃষ্ণ মথুরায় চলে গিয়েছে। আমাদের মহাজনগণ বলছে কৃষ্ণ বৃন্দাবন ছেড়ে কোথাও যান। একটা স্বীকার করা যেতে পারে, নিজেদের ঘরে একটা থাকে, মাঠে কাজ করতে যায় না, তিনি চাকরি করতে হইলে কাজ করতে কিন্তু তাকে জিজ্ঞেস করলে আপনি কোথায় থেকে, আমি অমুক জায়গায় আমার বান্ধবীকে পানি। এখন এটা মানা যেতে পারে যে কার্যক্ষেপ তার অনেক হতে পারে, অনেক তার একটু বসতি স্থাপন করতে এইটা ছেড়ে দিতে চান। এই আমাদের গোস্বামী পাদুকা বলেছেন যে বৃন্দাবন ছেড়ে এক পাও কখনো কোথাও যান। তাই যে মথুরায় গিয়েছে, সকলে বলে মথুরায় গিয়েছেন, মথুরা দেবকী জন্মবাদা একটা প্রবাদ রয়েছে, দেবকীর থেকে জন্মগ্রহণ করেছে। বলছে দেখো, যিনি দেবকী থেকে জন্মগ্রহণ করেছেন তিনি বিষ্ণু, তিনি বিষ্ণু আবির আসেন যথা সুন্দর উপস্থান। যেমন পূর্ণিমার চন্দ্র একদম পূর্ণরূপে পূর্ব দিক থেকে উদিত হয়, ঠিক ভগবান সেই প্রকার দেবকী মা থেকে তিনি আবির্ভূত হয়েছেন, আবিরাস। বিষ্ণু সর্বমহাশয়া, ওই বিষ্ণু যে বিষ্ণু সকলের অন্তর্যামী রূপে সকলের ভিতরে বিদ্যমান থাকে, সেই বিষ্ণু তিনি চন্দ্রমার মতো, চন্দ্রমা যেমন পূর্ব দিক থেকে উদিত হয়, ঠিক সেই প্রকারে দেবক্যম দেবরূপে বিষ্ণু সর্বমহাশয়া আবিরাসে যথা প্রাচ্যম সিন্ধুর উপস্থান। তিনি দেবকী থেকে দেবক্যম দেবরূপে দেবরূপী যে দেবকী, তার থেকে যে প্রকার পূর্ণচন্দ্র উদিত হয় পূর্ব দিশা থেকে, ঠিক তদ্রূপ থেকে বিষ্ণু, তিনি স্বয়ং ভগবান। কৃষ্ণ নয়। যশোদানন্দ
কৃষ্ণ না। তবে তিনি যে বসুদেবের লিখে দিয়েছে বলছে না, লীলাটা বড় বড় না। যখন বসুদেব এই যমুনাকে পার করে নিয়ে যাচ্ছিল, বসুদেব যখন পার করে নিয়ে যাচ্ছিল, তখন যমুনাজি মনে করলেন আমার প্রভু আমাকে পার করে চলে যাচ্ছে, আমার উপর থেকে চলে যাচ্ছে, আমি একটু প্রভু চরণ স্পর্শ করতে পারবো না? এই আমাদের সঙ্গে চেষ্টা করছে, কিন্তু এরা এই বালকরা কিন্তু অনেক এখানে আনন্দ নেওয়ার জন্য অনেক প্রকার কথা বলে। তাই হোক, এই জন্য বলে ভালো প্রভু চরণ স্পর্শ সে ধীরে ধীরে বাড়তে শুরু করে বেড়ে স্পর্শ করে আমার ওই সময় ভগবান বসুদেবের হাত দিয়ে চলে যাবে, জলের মধ্যে পড়ে গেছে। আবার কিছুক্ষণ লীলা করার পরে জলটা কমে, আবার তাকে খুঁজে পেল। আবার যখন আজকে অপর যখন তাকে নিয়ে যাচ্ছে ওই একই লীলা, সেই জলের মধ্যে কৃষ্ণ। অতএব এর জন্য গোস্বামীগণ সিদ্ধান্ত করেছে যে ভগবান বৃন্দাবনের ভগবান ওপারে যান নাই, ওপারে ভগবান উনি যে যমুনাতে লীলা করার ছিল ওখানে তিনি থেকে গিয়েছে। আবার যখন এই দিক থেকে দিতে গিয়েছে, এপারে যখন এসছেন তখন এই যশোদানন্দন কৃষ্ণ এসেছে। আবার যখন আসার সময় তখন ওই যমুনাতে লীলা করা, অর্থাৎ বছর থেকে যমুনার থেকে সেই যে কৃষ্ণ, সেই কৃষ্ণই অগ্রসর এসেছে মথুরা। এর সিদ্ধান্ত গোস্বামীরা তাদের এদিকেও জানি, ওদের যমুনা পর্যন্ত তাদের এক একজনে এক এক কথা গোস্বামীগণ বলেছে। আর গোস্বামীগণের কথার কখনো কথা হবে না। যদি কোনো আমাকে অসামঞ্জস্য মনে হয়, সেটা জানতে গল্পান্তরে সত্য সত্য। সেই যমুনা নদীকে আমরা দর্শন করলাম অপরূপ তীর্থকে। এরপরে আমরা এলাম বিশ্রাম ঘাট। ভগবান কংসকে নিধন করেন। আপনারা সকলে জানেন কংসবধ করার পরে কৃষ্ণ এবং বলরাম ওখান থেকে এসে যমুনায় স্নান করেছিলেন, করে যমুনা তীরে বিশ্রাম করেছিলেন। ওখানে বৃক্ষের যেখানে আমরা কৃষ্ণ বলরামের মূর্তি দেখি, হয়ে যায় কৃষ্ণ বলরাম ওখানে বিশ্রাম করেছিলেন। সামনে যমুনা নদী প্রবাহিত হচ্ছিল, যমুনা যে প্রবাহিত কৃষ্ণকে দর্শন করছেন এবং যমুনার সুশীতল জলে তার যে হাওয়া বায়ুর কারণে তার প্রশান্ত শরীর শান্ত ওই জায়গাটা। আরেকটা হয় এখানে বাংলায় এটা প্রসিদ্ধ যে ভাই বোনা আছে না, ঘাট দিতে দিয়া, কেউ বলে জম দিতে, এইটা হচ্ছে আসছে কার্তিক মাসে কার্তিক আছে, আপনারা কালী পূজা করেন, কালী পূজা কোন দিনে হয়? কালী পূজা অমাবস্যা, তারপরে প্রতিপদা, তারপরে দ্বিতীয়া। এইটার নাম হচ্ছে যমুনাজি তার মূর্তি আছে দেবী, যমরাজ তারও মূর্তি আছে, তিনি দেবতাদের ভাই বোন। যমুনা সমন শশা, যমুনা দেবী সমনের শশা মানে তাদের নিয়ম ফোটা দেয়, ভাই ফোটা দেয়। ভাই ফোটা দিলে তখন তিনি বলছেন তুই কি চাস, তখন এই কথা
আছে যে দেখো যে এই দিকে আমি আজ মাকে কথা এই দিকে দিয়েছি এই যমুনা তীরে এখানে শুধু ভাই বোন মিলে স্নান করে ভাই পৃথিবীর ফোঁটা লাগাবে সে আর তোমার দ্বারা দণ্ডিত হবে যমুনা সেটা স্বীকার করে যে একটা বাঙালি বলে না ভাইয়ের কপালে দিলাম ফোঁটা জমির গর্বে পড়লো কাটা বলে না সে আর দণ্ডিত হবে না জমপুরেতে যাবে না এই জন্য এখানে খুব ভিড় হয় বলতে খুব সব ভাই বোন মিলে আসবে স্নান করবে এখানে স্নান করবে স্নান করলে ভাইকে এই যে সেটা দর্শন করেছি এবারে যখন একটু চলেছে এখানে আমরা গাড়ি করেছি ওখানে ওই দিকে বড় একটা উঁচু টিলা ছিল ওইটাই হচ্ছে কক্ষ এখন তো সব স্তূপ ভেঙে চলে গেছে ঠান্ডার পরে আছে কিন্তু ওইটাই হচ্ছে কক্ষ ছিল কংস ওখানে বাস কংস ওইটাই ছিল মানে কেউ বলে কংস টিলা বলে ওই জায়গাটা ওই যে উঁচু করে বানানো আছে ওই দিকটায় ছিল ময়দান ছিল লোকজন পরিবার সব আয়োজন ছিল ওইখানেই রঙ্গমঞ্চ হয়েছে উনি সবার উপরে বসেছিলেন আর সব ছিল চারমোহর মসজিদের সঙ্গে যুক্ত হয়েছিল অন্তদের কংসকে ওখানে গিয়েছিল এই জন্য নামটা হচ্ছে কংস জন্মভূমিতে আমরা এখনো যাইনি রাত্রে তাদের গাড়িওয়ালা দেরি করে কত দেরি হবে জানি না তারপরে আমরা কোথায় গিয়েছি ভূতেশ্বর আর এইটা আমাদের হচ্ছে বৃন্দাবন কেবল মথুরা এখানে আগে মধুপুর নাম ছিল মধুপুরী বলে মথুরাপুরী মধুপুরী সপ্ত মোক্ষদাপুরীর মধ্যে একটা মধু এই মোক্ষদাপুরী মোক্ষম দদাতিথি মোক্ষদা যাহারা এই মথুরা ধামকে দর্শন করে মথুরা বলতে এইটুকু না কিন্তু পুরো 84 কোষ যারা এই মথুরা মন্ডলকে দর্শন করে তারা চিরতরে মুক্ত হয়ে যায় তাদের আর মায়া বন্ধন থাকে না মায়া থেকে বাঁধে রাখতে পারে না এই জন্য এটার নাম হচ্ছে মোক্ষদা মধু নামক দৈত্য ছিল সে ভয়ঙ্কর দৈত্য ছিল তাকে কেউ যুদ্ধে হারাতে পারত না কেননা সে এক সময় শিবের উপাসনা অবশ্যটা সকলে কিন্তু উপাসনা প্রায় করেছে আমাদের মতো বসে বসে খায় খুব তপস্যা করে তারা খুব বড় তপস্যা করে আর প্রায় বাঙাল শিবের তপস্যা শিব আসন্তোষিত তাদের সন্তুষ্ট হয়ে যায় শিব তপস্যা করলে শিবের প্রতি সন্তুষ্ট শিব তাদের প্রতি সন্তুষ্ট শিব দর্শন দিলেন বললেন কি চাও তখন সে বলল है ना तो यहाँ जब वो तपस्या कर रहा था मधु दैत्य शिव का शिव संतुष्ट हो गया प्रकट हो गए दर्शन दिए आप शिव बोला वत्स मैं बहुत संतुष्ट हूँ तुम्हारे तप से इतना कठोर तप कर रहे हो तुम्हारे तप से मैं बहुत संतुष्ट हूँ और माँ उन्होंने बोला मेरे को अमर कर दो मैं अमर हो जाओ मैं मृत्यु ना हो किसी के हाथ असुरों का यही है भक्त तपस्या करके क्या कहना है आप संतुष्ट हो ध्रुव जी विष्णु तपस्या किए थे प्रहलाद जी भी किए थे क्या मांगा अम्बरीश महाराज तो ऐसा मांगा क्या बोला जानते भगवये भगवन
मुझे वर देने ही चाहते हो तो यही वर दो, मेरे कुछ चाहने का इच्छा ही जागृत ना हो, कुछ चाहने का इच्छा ही मेरे मन में जागृत ना हो, ऐसा वर। मनुष्य शब्द माना मुस्लिम होता है और अशुद्ध तपस्या करिए। भक्त लोग ये कहता है कि भगवान तुम संतुष्ट रहो, बस हमें इतना तुम प्रसन्न रहो, इतना ही चाहिए। ध्रुव जी क्या बोला? स्थानाभिलाषी तपस्वी स्थितो तम प्राप्तो वन्देव मुनिं काजं विचिन्नं निपदेव स्वामी हितार्थस्मि वरं न याचे। उन्होंने कहा ये भक्तों का देखो, उनके मन में यदि भी रहता है भगवान उसको नष्ट ही कर देगा, हरामी तद्धर्म सदैव। तो उनके मन में बहुत इच्छा था, इच्छा कि मैं बहुत बड़ा राजा बनूंगा, ये पूरा पृथ्वी का सिंहासन मेरा होगा, मैं संपूर्ण संपत्ति का मालिक बनूंगा। इसके लिए आया था वो, सिंहासन प्राप्त के लिए, राज प्राप्त करने। लेकिन जैसा वो कांच को बटरता है ना, देखो रास्ता में पूरा कचरा को बटोरता है, लोग बोरी भर भर के ले जाता है, बेचता है, क्या पैसा मिलता है उसको? और वो करते करते उसके भीतर कोई किसी को मणि मिल जाए, कहिनूर मणि का टुकड़ा भी मिल जाए, तब वो क्या करे? वो बोरी भरे भरे जो ले जाता है वो फेंक दे, बोली जरूरत नहीं है, इतना सा कोई नहीं कर सकता। वही कहा मैंने ये सिंहासन आदि संपत्ति आदि जो है ये कांच का टुकड़ा के समान है, और वही ढूंढते ढूंढते मैं जो दिव्य रत्न स्वरूप कहिनूर मणि के स्वरूप आपको मिल गया है। हमें ना चाहिए उसको, हमें ना चाहिए। भक्त को मन ऐसा भगवान को प्राप्त करने के। और जो है अभक्त जो होता है, असुर जो होता है, उसका क्या होता है? मैं सबसे बड़ा बन जाऊं, मैं सबके मालिक बन जाऊं, सबके ऊपर राज करूं, मैं सबको शासन, मेरे समान बराबर का कोई ना रहे, मैं अमर बन जाऊं। मैं अमर बन जाऊं, यही मांगा, मैं अमर बन जाऊं। तो शिव जी बोला अमरत्व तो हमारे हाथ में नहीं है, मैं नहीं दे सकता, तुम और कुछ मांगो। फिर घुमा फिरा के उनको जो वर दिया है, क्या वर दिया है? तो मैं त्रिशूल तुमको देता हूं, दिव्य त्रिशूल। ये त्रिशूल तुम्हारे बेटे के हाथ में रहेगा, और जब तक बेटे के हाथ में ये त्रिशूल रहेगा तब तक कोई तुमको मार नहीं पाएगा। सावधान, त्रिशूल तुम्हारे बेटे के हाथ में रहेगा। बेटा कौन था? लवन दैत्य, उसका नाम था लवन दैत्य। राजा रघु भी इसमें परास्त हो गया था लवन दत्त के हाथ में, क्योंकि उसके हाथ में त्रिशूल था। और उनका भी हुई तो उनके हाथ में जब तक त्रिशूल रहा तब तक वो उनको नहीं मार पाए। जो रघु इतना बड़ा वीर था, रावण त्रिभुवन था ना, त्रिभुवन विजय रावण था। एक बार वो आया था उनके पास युद्ध के लिए, तो उन्होंने उस समय सरयू में स्नान करके ऊपर बैठ करके अग्नि जप कर रहा था। उसने आके मेरे को युद्ध दो मेरे को। बोले रुक जा, मेरे अग्नि तो हो जाए उसके बाद करेंगे तेरे साथ। नहीं, हमें युद्ध दो। तो उन्होंने क्या किया, हाथ से बालों के ऊपर ऐसा लंका को बनाया। एक तरह लंका है ना, हाँ कर दिया। तो देख इस ध्वंस हो गया, जा देखा लंका था। इसी प्रकार भी था, उसको भी लवन दैत्य ने मार दिया। और भगवान स्वयं ही मधु दैत्य को मारे। उसी समय से यहाँ का नाम हुआ था मधुपुरी।
इसके बेटा राजा हुए, वो उस प्रकार प्रतापी था, त्रिशूल के हाथ में था ही। लवंदित्व का जो भूगर्भ में रह करके जो तपस्या किए थे, वो जगह पे वहां पे अभी तक है। अब देखिए आपने नहीं देखा, वहां पे है वो जगह, लेकिन वो के जैसे तो नहीं, विश्राम बने, तो वहां पे था लवंदित्व। उस लवंदित्व को जब ऐसा हुआ तो मथुरा के लोग जो है, उस समय त्रतायुग था, रामचंद्र के पास गए थे कि भगवान ये लवंदित्व तो बहुत ही अत्याचारी है, जिसके कारण हम लोग कोई शांति में नहीं रह पा रहा, आप कृपा करें, इसको वध करें और हम लोगों को, ऋषि लोगों को शांति प्रदान करें। भगवान रामचंद्र से समय भेज दिया था शत्रुघ्न, तो शत्रुघ्न जो है आए थे लवंदित्व को, लेकिन इनका जो उपाय मारने का ऋषि भरद्वाज ने कह दिया था। वो सवेरे जब प्रातः भ्रमण करने में निकलता था, उसी समय उनका हाथ में त्रिशूल नहीं रहता। भ्रमण करके जाकर के बाद स्नान अवस्था करके त्रिशूल लेकर के सभा में जाकर के बैठता, तो उसी समय दिन पर रहता, लेकिन उतना समय उसके हाथ में नहीं था। वही उनको कह दिया था। ठीक शत्रुघ्न उसी समय पहुंच गए, युद्धम दे ही, युद्ध दो। बोले नहीं, मैं थोड़ा आ रहा, अंतपुर से। बोले नहीं होगा, तुम वीर हो, मैं भी वीर हूं, तुम वीर हो, तुम्हारे अपने वीरत्व के ऊपर यदि तुम्हारे विश्वास है तो आप लड़ो। उसी समय युद्ध किए और उनको परास्त कर मार दिया। सो लवंदित्व को मारने के बाद जब यहाँ के राजा मांगा, यहाँ के प्रजा लोग, तो रामचंद्र ने शत्रुघ्न को भेज दिया राजा, उन्होंने राज कही। वो जो आदि वराह जो है, शीत वराह, आदि वराह वहाँ दो है, आदि वराह हुआ, शीत वराह हुआ। ये इंद्र के पास था, इंद्र को जगह, इंद्र को जय करके रावण उनको ले गया, अपने राज्य में लंका में उनको स्थापन किया था पूजा करने के। और जब रावण को जय किया रामचंद्र, उसी समय उस मूर्ति को लेके गया था अयोध्या। फिर जब शत्रुघ्न ने इसे मथुरा को जय किया, यहाँ जब राजा मांगा तो शत्रुघ्न को यहाँ भगवान रामचंद्र राजा रूप में यहाँ प्रतिष्ठित किए थे, राज्याभिषेक उनका किया। तो उस समय संतुष्ट होकर के शत्रुघ्न को जो मेरे स्वरूप ये जो है वराहदेव को आप पूजा करो, वराहदेव को दिया। वही वराहदेव उसके बगल में ही है। आज हमारे थोड़ा दुर्भाग्य है कि मैं थोड़ा बहुत लेट हो रहा था आने में, आज नहीं तो हर एक बार हमारा दर्शन हो जाता है। इस बार बंद हो गया था, मन में आशा रहा कम एक बार फिर वो बाद में दर्शन देंगे। आज इस बार क्या रोस्ट हो गया हमारे प्रति पता नहीं है, वो दर्शन नहीं दिए। तो वहाँ पे उसे दर्शन वहाँ पे है, अभी तक दर्शन देते हैं, उससे वराहदेव को दर्शन नहीं मिला है। उसके बाद हम लोग आए भूतेश्वर। भगवान जहाँ जहाँ ही अवतीर्ण होते हैं, सब लीला के साथ शिव जी, सब लीला के साथ और क्षेत्रपाल रूप में वहां रह करके भगवान की लीला दर्शन करते हैं। तो हमारे ब्रजधाम में 4 शिव जी है, 4 है ब्रजधाम में जो दर्शन देता रहा और भगवान की लीला दर्शन करता रहा। ये भूतेश्वर है, कामेश्वर है, नंदेश्वर है और गोपेश्वर, 4 है। भूतेश्वर का सर्वप्रथम कहा जाता है। ये भूतेश्वर रूप में भूतानामेश्वर भूतेश्वर, भूत माने जीव, संपूर्ण जीवों को जो पालन करता है, जो रक्षा करता है, वो है भूतेश्वर।
संपूर्ण जीवों को पालन करने वाला, यहाँ बैठे बैठे सब कोई को पालन कर रहा है, रक्षा कर रहा है, सर्व तो ओर से विपत्ति आपत्ति से रक्षा कर रहा है बैठे बैठे। इसलिए के नाम है भूतेश्वर। वही भूतेश्वर दर्शन किए हैं, यही उनका स्थान है। सब यहाँ से हम लोग जाएंगे, अभी तक जो बोला लवन दैत्य का गुफा है वहाँ जाएंगे। उसके बगल में ही टीला है, टीला माने ऊंचा स्थान, पहाड़ के जैसे भी टीला। तो वो टीला में वहां बैठ करके ध्रुव जी तपस्या किए थे। वहां ही ध्रुव जी तपस्या किए थे। कितने दिन तपस्या किए थे ध्रुव जी? 6 महीना, केवल 6 महीना। 6 महीना में ही तपस्या करते भगवान को संतुष्ट किया। भगवान साक्षात दर्शन दिए वहां पे। दर्शन देकर के उनको उनका मन वासना जो है पूर्ण किए। वही तो हम लोग कहा था वर देने चाहा, उन्होंने वर नहीं लिया। बोला तुम प्राप्त वानदेव मुनीन्द्र स्वामी कृतार्थों में वरम न जाचे। हे प्रभु, आपका दर्शन मिल गया है, यही हमारे लिए सबसे बड़ा वर है। इससे ऊपर कुछ बड़ा है हो ही नहीं सकता। तो इससे ऊपर बड़ा हमें कोई कुछ नहीं चाहिए। मैं तो कृतकृत्य हो गया हूं। आपको प्राप्त किया, आपको दर्शन पाया। वही सुंदर स्थान जो है वो ध्रुव टीला है। ध्रुव टीला हम जाएंगे, वहाँ तपस्या स्थल दर्शन करेंगे। इधर आए जो है लवन दैत्य को जहाँ मारा था उनका कुंड है, जो शत्रुघ्न का कुंड है। शत्रुघ्न को उस कुंड को निर्माण किए थे, उस कुंड है। बगल में मंदिर है, मंदिर हम लोग दर्शन करेंगे। अभी हम लोग यहाँ से चलते हैं तो गाड़ी में सब बैठेंगे, जाएंगे तो रात हो जाएगी आज, क्योंकि वहाँ दर्शन करेंगे। वहाँ से जाएंगे हम तालवर। अच्छा, यहाँ कहें तो वहाँ नहीं कहने से हो जाएगा, चलेगा। वहाँ है तारवन। तारवन यहाँ के लोग कहते हैं और बंगाली तालवन होता है। तालवन जहाँ धेनुकासुर को मारे थे भगवान। कौन मारा? कृष्ण ने ही मारा। ये मारा बलराम जी। बलराम जी के द्वारा मारवाया, क्योंकि कृष्ण प्रहलाद जी को जब कृपा किए थे तब कहा था प्रहलाद जी को, वत्स प्रहलाद, मैं वचन देता हूं तुम्हारे वंशों का किसी को मैं हत्या नहीं करूंगा। हत्या नहीं करूंगा, नहीं मारूंगा मैं। इसी कारण ये धेनुकासुर जो है, ये बोले महाराज का ये 200 पुत्र था उनका, एक पुत्र था धेनुकासुर। वो गधा का रूप में रहता था, सब गधे का रूप में रहता था। और उनकी बोली भी गधा के जैसा ही है। तो कंसों के मित्र था, उनका ही काम करता था। इसीलिए वो जो है उसका वहाँ कुछ वन था जहाँ केवल ताल का ही पेड़ लगता था। सुंदर सुंदर ताल होता था, पकने से ताल में बहुत सुगंध आता है, बहुत दूर तक मिलता है सुगंध। और ताल का ही वन उनको दिया था उसको रक्षा करने के लिए, पहरा देने के लिए। अपने परिवारों के साथ वहाँ रहता था, अकेला नहीं, बहुत सारा था, उनका पूरा परिवार था वहाँ। ऐसा वो देखभाल करता था, एक पक्षी को भी बैठने नहीं देता था वहाँ पे। एक पक्षी को नहीं बैठने देता था, गौ न घुस सकता था वहाँ पे। इतना सुंदर सुंदर घास हो गया था उसमें, एकदम हरे हरे घास लपलपा रहा, लेकिन गौ नहीं प्रवेश कर पाता था, नहीं खा पाता। तो आज भगवान की इच्छा है कि हमारे ब्रजधाम में इस प्रकार स्थान तो नहीं रखना है। हाँ? और कोई कह रहा है बंगला घूमने में, एक ही वस्तु को 2 बार कहूं तो समय चला जाता है। सब टीवी देखता है, टीवी देखने वाले हैं सब, तो फिर सब टीवी देखने वाला है। टीवी और मोबाइल दिखता है,
उस समय को भी नहीं समझता है। हाँ, হ্যাঁ, আমরা কি বলেছি, আমরা এখন কোথায় যাব? সেই ধ্রুবটিলা, যেখানে ধ্রুবজি তপস্যা করেছিলেন সেখানে যাব। পাশেই লবণদত্তের গুফা রয়েছে, পাশেই আছে, রাস্তার পাশে, সেটাও দেখব। ওখানে তপস্যার স্থান, তপস্যাগত তো সকলেই জানে। ওর পাশেই গ্রাম আছে মধুবন, ওই গ্রামের নাম এখন। ওর কিনারেই একটা কুণ্ড আছে, শত্রুঘ্ন কুণ্ড, শত্রুঘ্ন ওইটা তৈরি করেছিলেন। পাশে শত্রুঘ্ন মন্দির আছে, মন্দির দর্শন করে আমরা যাব তালবনেতে। সেই তালবনেতে গাধা রূপ ধরে থাকতো ধেনুকাসুর। তো ধেনুকাসুরকে যখন থাকতো গৌ চালাতে চালাতে সেখানে গেলে সখাগণ বলল, সখে আরে দেখ না, এত সুন্দর সুগন্ধ আসছে কোথা থেকে রে? হ্যাঁ, বড়ই লোভ হচ্ছে রে। হ্যাঁ, এই গন্ধ পেয়ে বড়ই লোভ হচ্ছে খাওয়ার জন্যে। এত সুন্দর গন্ধ, অবশ্য কোনো অপূর্ব ফল পেকে পেকে রয়েছে, তারই সুগন্ধ আসছে। কৃষ্ণ বিশেষ কিছু না বললে বলরামকে বলল, বলরাম তো বলবান, চলে চল কোন দিক থেকে গন্ধ আসে দেখ। তো যে দিক থেকে গন্ধ আসছে, গন্ধ শুনে সেই দিকে গিয়েছে। এদিকে তাই তো এত সুন্দর একটা সুসজ্জিত বন, আর তার মধ্যে ফলগুলি পেকে পেকে একদম রয়েছে, আর তার এত সুন্দর সুগন্ধ, খেতে যেন কত সুস্বাদু হবে। চলে গেল, সখাদের নিয়ে চল, বনের মধ্যে প্রবেশ করে গেল। এই গাছ ধরে করে হিলে দিয়েছে, আর ফলগুলি পেকে পেকে রয়েছে, ডব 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 করে পড়তে শুরু করে দিয়েছে। আর সখারা আনন্দে কুড়াতে শুরু করে দিয়েছে। হ্যাঁ, ফল আনন্দে দেখাচ্ছে। ওই শব্দ পেয়ে গর্ধবাসুর ছুটে চলে আসে, এসে দেখে একদম ক্রোধিত, এত বড় সাহস কার আমার রক্ষিত বনের মধ্যে প্রবেশ করে আমাকে না বলে, এত বড় সাহস কার? এখনই বেড়ে গেল, ছুটে চলে এসছে। এসে পা দুটি পিছন দিকে করে পিছের দুটি পা দিয়ে একসাথে মেরেছে বলরামকে লাথি। যেই না লাথি মেরেছে, বলরাম তুই হাত দিয়ে দুটো হাত পা ধরে দিয়েছে, ধরে ঘুরিয়ে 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 প্রাণ সে একবারে ছুটে মেরে দিয়েছে গাছের উপরে। গাছগুলি সুন্দর শাড়িবাঁধা ছিল, একটার উপরে পড়ছে সেটা দিয়ে পড়েছে, একটা ভেঙেছে, একটার উপরে তারটা ভেঙেছে, আরেকটা এই করে সম্পূর্ণ বনটাই শেষ হয়ে গেছে। সব সব ভেঙে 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 পড়ে গেছে। এক এক করে আসছে, যে আসছে তাকে মারছে, যে আসছে তাকে মারছে। একদম সুন্দর করে দিয়েছে, নিষ্কণ্টক করে দিয়েছে। গরুগুলিও আজ তাদের মহা আনন্দেতে ওই যে ঘাসগুলি ছিল ঘাস খেতে শুরু করেছে, ঘাস খেয়েছে। সব লোক এসে ফল সেখান থেকে, এই জায়গাটা বড় সুন্দর হয়েছে, সবাই যায়, সবাই ফল গ্রহণ করে, সবাই ভক্ষণ করে। সেই স্থানে আমরাও দর্শন করতে যাব। চল সকলে আমরা গিয়ে গাড়িতে এখন বসি। পাশে কুণ্ডটা এখন বানিয়েছে ভালো না, বড় বানিয়েছে, কিন্তু জলও সেরকম কিছু দেখা যায় না। শ্যাওলা দিয়ে ভর্তি করা, সেই গাছগুলি কি গাছগুলো ওগুলি ভর্তি করা, কিন্তু আগে ছোট্ট ছিল কুণ্ডটা। অথচ লোক গেলে এই বড় বড় মাছগুলি ছুটে আসতো, ছুটে আসতো। আর খাওয়াতে একটার পর একটা চলতো, এত ভালো লাগতো দেখতে। আমি একবার একদম মুড়ি মুড়ি ভাসে একদম দিলে একদম খেতে আসে, খুব ভালো লাগতো দেখতে। আর এই বড় বানিয়েছে, আর কিছু দেখা যায় না। এখন রয়েছে ওখান থেকে আমরা কুমুদ শাপলা, ওই কুণ্ডটা কেবল শাপলা বলি হতো। ওখানে কৃষ্ণ সখাদের সঙ্গে ওখানে লোকালোকি খেলা করতেন, কুণ্ডের মধ্যে অনেক লোকালে খেলা করতেন। এই জন্য জায়গাটার নাম কুমুদ। जय जय श्री राम। अभी हम कहाँ जाएंगे? मधुबन, तालबन, कुमुदवन, शांतनु। महाराज शांतनुदेव पुत्र प्राप्ति के लिए वहां पे बैठ करके तपस्या की। और जंगल था, जंगल के भीतर बैठ तपस्या की। यहाँ से तपस्या से सिद्ध हुए और प्राप्त किए। वो स्थान है जो हो गया आपका, तो बुलाता क्यों नहीं है? मैं तो इसलिए वो रोक रख के रखा आपके लिए, नहीं रोक, सब आपको तो गाली देगा, इसलिए मैं रोक रख के रखा। जय जय श्री राम।